두둥. 이렇게 또 봄이 왔음이 온몸으로 느껴지는구나. 봄은 시작의 계절이라 했던가. 시작의 의미로다가 뭘 먹어볼까? 그래 그 집이 좋겠다. 가자. 오늘의 맛집. 배가 든든히 차야 뭐든 더 잘 되는 법이라고. 그래서 오늘의 메뉴는 바로 바베큐다. 옛날 생각난다. 장작 있는 걸 보니. 여기 느낌이 약간 노포 느낌도 나는데, 그래서 더 익숙하고 포근하고 좀 그런 느낌이야. 좋다. 털보네 바베큐. 이름부터가 바베큐집이라고 확실하게 써있으니 바베큐 세트 하나. 그래, 먹어보자. 바베큐는 자고로 장작에다가 훈훈하게 익혀서 그 냄새가 싹 배어야 진짜 맛집이거든. 입구에 있는 장작부터 눈친 챘지만 이 바베큐 맛집의 냄새가 자, 상차림부터 한번 볼까? 이건 더덕 생채. 상큼 쌉싸름한 이 더덕의 향이 에피타이저 역할을 톡톡하게 하네. 입맛을 싹 돌게 해준단 말이야. 그 다음은 어디 보자. 도토리묵. 도토리묵의 담백함과 이 묵직한 양념의 맛이 환상적인 조화를 이룬단 말이지. 그래, 이거야. 딱 봐도 이 토실토실한 고기들, 기름기 좔좔 흐르는 삼겹살에 담백고소한 목살까지, 장작으로 초벌까지 돼 나오니까 굽는 시간도 좀 줄고 훈연 냄새가 잔뜩 배어 있어서 고기 맛이 2배, 아니 3배다. 3배. 고기에다가 버섯, 해산물에 통통한 소세지까지. 목구멍을 타고 내려가는 이 고소한 돼지고기의 맛. 천국이다. 계속 돼지고기만 먹다 보면 살짝 느끼해질 수가 있거든. 그럼 뭘로 해결하냐? 밥 더하기 고기 더하기 구워진 반찬. 이 루틴으로 무한으로 돌릴 수 있지. 양송이에 소금 솔솔 뿌려서 한 입 넣으면 풍미 너무 좋다. 송이야, 이야, 너 정말 끝내준다. 이 불판 위에 뭘 구워야 제일 맛있을까? 돼지 기름이 살짝 발라진 불판 위에 전복을 구우면 버터 전복구이 같은 그런 고소함이 느껴지거든. 게다가 통통한 소세지까지 입에 물면 탁 하고 터지는 그 맛이 진짜 일품이야. 구워 먹는 고기랑은 또 다른 맛이 있다고. 구운 더덕에 구운 김치. 밥도둑이 따로 없잖아. 오늘 기름칠 제대로 했다. 이 근처에 예쁜 카페들이 아주 많잖아. 시원한 아이스 아메리카노 한잔하러 또 가보자.